గుడ్ మార్నింగ్ ఎవ్రీవన్. నా పేరు ప్రవీణ్ కుమార్. ట్రాన్స్ క్రిప్టోకరెన్సీలో నెంబర్ని ఐడి నెంబర్ 2363 ఇక్కడ స్క్రీన్లో చూడవచ్చు మీరు. నేను మెంబర్ అయ్యాక 5 మెంబర్స్ని రికమెండ్ చేశాను. 5 మెంబర్స్కు నా ఈ యొక్క క్రిప్టోకరెన్సీ ద్వారా ఇన్కమ్ ఎలా ఎర్నింగ్ చేసుకోవాలని రెఫరెన్స్ చేసినందుకు నాకు ఇన్స్టాంట్గా వచ్చిన అమౌంట్ చూడండి. ఇక్కడ చూస్తున్నారుగా 1000 TRX. డైరెక్ట్ బోనస్లో 500 TRX, లెవెల్ బోనస్లో 500 TRX, టోటల్ 1000 TRX నేను ఎర్నింగ్ చేసుకున్నాను. సో ఈ యొక్క ఎర్నింగ్ అనేది ఇన్స్టాంట్గా వచ్చిన ఎర్నింగ్. ఇంకా 10X ప్రోగ్రాంలో కూడా ఇంకా వస్తాయి నెక్స్ట్. సో ఇలాంటి అవకాశం ఇంకా నెక్స్ట్ మీరు కూడా వినియోగించుకోవాలని ప్రతి ఒక్కరిని నేను కోరుకుంటున్నాను. థ్యాంక్స్ చూసిన వారందరికీ.